การทำสมาธินี่ บ่แม่นว่าเฮาสิมานั่งหลับตา บ่แม่นว่าเฮาสิมาทำท่าใดท่าหนึ่งเด้ อยู่ที่สติ คือการนึกถึงกายเวทนาจิต จิตเวทนากายของตนเองนี่เด้ การทำสมาธินี่ ยืนอยู่มันก็นึกได้เด้ล่ะ คนที่ฝึกไปแล้ว ยังทำที่เหมาะสมกับหมู่ เพราะว่ายังกังวลนำการทำมาหากินอยู่ ก็ทรงฌานจับจุดอุณาโลมเอาไว้ ก็ทำงานไปพร้อม คนที่ฝึกไปแล้ว คนที่บ่ทันได้เป็นก็มาฝึกเอา ส่วนหมู่ภิกษุสงฆ์นี่ จักให้ได้ตลอด 24 ชั่วโมงพู้นแหล้ว เพราะว่าเฮาบ่ได้มีการงาน การเงิน การนั่นการนี่มายุ่งมากเข้ามาในชีวิตแล้ว เฮาตัดทางโลกออกมาแล้วนี่ ตัดพ่อตัดแม่ ตัดลูกตัดเมีย ตัดสัตว์เลี้ยง ทรัพย์สมบัติต่างๆ เฮาบ่ห่วง เฮาบ่กังวลแล้ว เฮาตัดมันออกมาบ่แฮงแล้ว สมณะชีพราหมณ์ทั้งหลาย ตัดออกมาบ่แฮงแล้ว เฮาสิไปคิดนำมันเฮ็ดหยัง อยากให้ได้ 24 ชั่วโมงพู้นแหล้ว นั่นแหละ ส่วนอันนั้นก็พอได้ไปดำเนินชีวิต หรือว่าเป็นที่พักใจ เป็นที่พักจิตนะ พวกหมู่บ่ทันได้บวชนะ เฮายังมีกังวลหรือห่วงหลายอะไรอย่าง หนี้สินอีลุงตุงนัง ลูกเรียนบ่ทันได้จบ ลูกบ่ทันได้ใหญ่ อาชีพการงานหลายอันหลายอย่างประกอบการเข้ามา แต่ว่าก็หาเวลาพักใจมั่ง ให้เกิดบุญกุศลในตนเองมั่ง ให้เกิดความสงบอย่างในตัวเอง เลยเอิ้นว่าบุญ บุญคือความสงบเย็น นั่นแหละ ให้มันเกิดความสงบ หลายๆ อย่าง และอานิสงส์แห่งลมหายใจ หรืออานาปานสติ การทรงฌานเจริญฌานอันนี้มีมากเด้ แต่สิเว้าโดยยอดๆ มันเลยซะก่อน บ่ทันได้เว้าของแถม ยอดๆ มัน นี่ ถ้าภิกษุพวกเฮาทำให้บ่อย ทำมาก ทำให้ชินนะ มีอานิสงส์ว่า มีอานิสงส์ใหญ่ มีผลใหญ่ ถ้าเฮาเฮ็ด บรรลุอรหันต์ในขณะที่มีชีวิตอยู่ แต่บ่ได้บรรลุในขณะที่มีชีวิตอยู่ ก็ขณะสุดท้าย จิตสุดท้ายเลย แม้ขณะนั้น แม้การนั้นก็ ถึงมาได้เป็นอรหันต์ในขณะจิตสุดท้าย ในขณะที่ใจขาด พอดีกับว่าง เขาเพิ่งเข้าสู่อนาคามีเลย พุ้นสุทธาวาสห้าชั้นเลย และแม้ขณะนั้น ที่บ่ได้เข้าสู่สุทธาวาสห้าชั้น อย่างน้อยก็พรหมโลก เป็นผู้ไม่ตกต่ำเป็นธรรมดา ในพรหมโลกนั้นท่านก็ฟังธรรมได้อยู่นะ เนี่ย เอาไปต่อขึ้นข้างบนเลยก็ได้นะ นี่ จึงบอกว่าทุกคนให้ขยันเฮ็ด มื้อหนึ่งๆ ก็อย่าลืมเด้อ จักสองสามเทื่อแน่ พุทธเจ้าเพิ่นเว้าหน่อยเด้ ผู้คนผู้เจริญซึ่งอานาปานสติ มีความสงบดับลงได้แม้เพียงชั่วขณะลัดข้อมือเดียว เราก็กล่าวว่าเป็นผู้ไม่ห่างจากฌาน มีอานิสงส์ใหญ่ มีอานิสงส์มาก แต่ข้อมือเดียว ยกมือขึ้นแล้วก็งับลงส่ำนั้น โอ้ย มันก็หน่อยโพดเนาะ แต่ว่านั่นแหละ ถ้าเริ่มนับหนึ่งก็ต้องมีสอง สาม สี่ เข้าใจบ่ล่ะ มันสิค่อยๆ จูงกันไปเอง ตัวเองแหละ